마지막! 아발 키코테 일로라. 와이 배우나마. 마지막. 얼굴로 고달 하고. 에이 오카나 라크 라크. 뭐 다굴 마세 예세야지. 다굴 마세. 옴 그룹 게트로 가야 건가. 프로바소 푸시코라니 저 뒷단데. 다굴 마세. 아빠는 자 피스다게 이렇게 내면나 긴도. 잘라게 아미 디도. 마지막 에이 백에 짤달 하나 아체 에간에 소브지 로에체 아래 미스티 갈도 멋져 오기 까틀라 벌아 아체 바카 까틀라 아 도스 피스 모두 디에 자베 아마르 문아 따테 호에 자베 아래 에이 백 게노 아 타쿠르 볼에 디비 안나 타쿠르 볼에 디비 아래 에이 우톤에 에이 우톤에 아타 팬델 하베 아자 라트르 모디 아타 팬델 하베 আর আর কি জানো মিষ্টি মিষ্টির দোকান থেকে জানো মিষ্টি চলে আসে ঠিক আছে মাসিমা তাহলে আসি সরি মাসিমা মালাটা কিনে দিয়ে আছি দাদাকে দাদার মতো ভালো মানুষ হয় না পাঁচ আঙুলের দাগটা এখনো গেল না